ए बा कहाँ जाती? हागे जाती। तो यदि हागे जाती मोके काले आनी? तोय मोके संग देबे बोल के आनी, बुझ पाले? बाकी मैं कितना बार बोले घर में एक लेटरिन बनाबे बनाबे बोल के नहीं बनाले रे, मोके संग देख ले आनी के। की हले चल। ए बा तोय तो घरे एक लेटरिन बनाई पारी, बागान दिके हागे के तो लाज नहीं लागे न की बागाने हागे का के घर में इतना बड़का माटी থাকে हमिन के नुआ के लेटरिन करा खान के लेटरिन बना ले तो वहां हागे पर आराम से। तोय कहाँ बुझ पबे बेटा, बागान दिके हागे ले आइले आरामे बेलेक और लेटरिन में हागबे हले तो घरे मान तो के ढुई की लेटरिन में निकल मोके हागा लागत है। हैं ओहे रकम बोलिल बागान दिके हागबे ले the बिंदास 2-3 घंटा बैठ থাকলো কেউ নাই দেখি, কেतना आराम से हागबे, हवा हवा फ्रेश फ्रेश एकदम मस्त की मजा लागेल। আর ঘর মে হাগবে হলে সব দিকে বন মুয়া সেনেই পাই থাকবে, পুরা গন্ধ পাবে। আর বাগানে হাগবে হলে একদম ময়দান মে বিন্দাস, বুঝ পালে? একদম তুই মতে বেশি সিয়ানা নাই বন্ত, মই জি বলতি চল মোকে সঙ্গ দেবে, মই তাকে সঙ্গ করে লে কথা বাঘ শাক না নিকলি হলে মোকে খাই খুয়া দেই ন, ওটা কারণে তুই সঙ্গ দেবে খাড়া হবে কো, বুঝ পালে? ও আচ্ছা মোকে মানে এটা কারণ से ले আইনি, মই ঘরে कितना मजे से काम करत रही मोके হাঁটাই के ले আনলে, এখন কি বলে তোয় বলবে ফটাফট কাম কর বলকে ঘর মে, এখন মই কামটা আদায় করতি না, তুই মোকে হাঁটাই के ले আনলে যে ওলা পিকে মোকে গাড়ি আবে তাই। মোর বাপ তাই লাগি না তোর বাপ মই লাগি? মোর বাপ তাই লাগি। তবে হলে মোর বাপ লাগি বলকে কি তোকে মই হাগে কো সঙ্গ দেব নাকি? মোর তয় বেটা লাগি, মোকে তয় হাগে কি, মোকে মই যদি বুড়া যাব হলে মোর তয় চুতরা ধুয়াই পড়ি গম্পাথি। হ্যাঁ কি বলে বা চল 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 সঙ্গ দেব চল, মানে চল চল। साला बुढ़ाटा हैं हागे को एकला जाइत नहीं पड़े, इतना पिलू ना भय 15। मोर दिल में चोट लगी लो एक हलचल थी मचीलो, अजनबी एक छोरी दीवाना कर देले रे, दीवाना कर देले। ए तो यहाँ की करथी के लगी काना ही न के देखना बथे के लगी दिया थी आदमी लगी को। ओ अच्छा यहाँ की करथी हैं की बोले 5-7 गिला चोर होते रहिए बैठ जा की करथी घरे बैठक लगे बागान में बैठक लगे जगह पाई। What nonsense bloody fox फटापेन साला मोय लगी बागान करे आदमी लगा, मोय केने पाता चोर करम, हमिन घर बागान में हमिन के मां बाप बागान में काम करे भले कि तुम पाता चोर बोलत ही रे। हैं ए चौकीदार लगी चौकीदार कम था बेसी सियाडी बने कोशिश नहीं कर। हां ओ अच्छा तो मोर से बेसी सीनियर बने कोशिश नहीं कर गम बाथी दाल भात खुआई देम, मोय लगे बागान के चौकीदार 1 बजे में मैनेजर के फोन करम, भले से मैनेजर आके तोके बम बम कराई, बुझ पाले? की बोलले নাই हिया बेसी लिली माना लगा घर जा, बेसी ढंग নাই দেখা, না হলে একেবার আষাঢ়িটা দেখো থি ভাটার ভাটার লাগাই দেম। হ্যাঁ ছুয়া লাগি ছুয়া রকম থাকবে, বেশি সিনিয়র বনে কোশিশ নাই কর মোর সে। What nonsense I don't care. হ্যাঁ what is this is chowkidar and my and public. বেশি ইংলিশ নাই পাদা। হ্যাঁ একটাই আষাঢ়ি দেম নাই মুইতে যাবে ছাড় ছাড়াইছে। কি বললে মাইর কে দেখ আগে, মাইর কে দেখ একবার হাত লাগাই কে দেখ, মই भी কার বেটা লাগানো গম পাই যাবে, একবার লাগাই কে দেখ না আষাঢ়ি লাগাই কে দেখ। এ বাবা এ বা মোকে চৌকিদার কে মারলে। এই চৌকিদার মোর বেটাকে কেনে মারলে? নাই নাই कहाँ मारी मैं নাই মারি না। এ বা মোর বহুত দরদ করতে উখাই নাই পাওতে, মোর একটা কি বলে ঠেং ভাঙাই দেলে রকম লাগতে বা। কি হরে দেখ চৌকিদার মোর বেটা যদি কোন হই কোনটা হইক লগিয়া হয় হলে কিন্তু বহুত ডেঞ্জার ফসবে বল দেথি মই। হ্যাঁ যদি কোনটা হয় বলথি তো একদম তুই জানবে, আর এখানে 5 লাখ টাকা নিকলা না হলে ডাইরেক্ট থানা মে যাবে, বুঝ পালে? কি বলে 5 লাখ টাকা कहाँ পাবো? মোর কি বলে মহিনা মে মোর 4000 টাকা দরমা হইলে 5000 টাকা মই कहाँ পাবো? সরি মই নাই মারি তোর বেটাকে এ নাই বলथे। আচ্ছা মই একে ভ্যাকসিন করে কে দেখাই দেম 5 লাখ টাকা পাই গেলে বাইক একটা লেলে মাথা না গরম ছড়ি ছড়ি লই করে এখানে অ্যাক্টিং দেখাই দেম পুরা। ভালে ভালে দে পয়সা দে, ট্রিটমেন্ট করে পয়সা দে, 5 লাখ টাকা ডিমান্ড করি, মাটি বিক্রি কর চাহে তো জির বিক্রি কর চাহে মাইকি বিক্রি কর, মোর বেটা লাগিন ট্রিটমেন্ট করে লাগিন পয়সা লাগি, বুঝ পালে? তুই মারবে কেনে, কার অধিকার লেকে মারলে? হ্যাঁ তুই গম পাইল ছুয়াকের কেतना দাম? হ্যাঁ হ্যাঁ সালা তোর ছুয়া है না। কি বলে 5 লাখ টাকা বলতি থোড়া কম কর। কি রকম কম করম? সিধা 5 লাখ টাকা লাগি। 3 লাখ টাকা লে হবে না? যা যা আনবে যা, 3 লাখ টাকা হলো হই, খালি ভাল না হলে আরো দেবে কিন্তু। আরো कहाँ পাম মানে পয়সা নাকি 3 লাখ টাকা রাইখ রই, মানে কি বলে যে কি বলে গরু গিলা যে আমি বাগান মে নাই দেখিল তো গরু গিলাকে মানে খেদাই খুদি কে বিক্রি করে কেনে ওহে পয়সা গিলা রাইখ রই বাইক লেম বলকে, তো ওহে পয়সাটা আইন দেম বলতি। আচ্ছা তার মানে তোরাই গরু গিলাকে লাগিল? হ্যাঁ গরু চোর তোরাই লাগিল মানে হয় না বলতো? তবে হলে তো এখন আরো ফাইন ভরবে, এখন তো ডাইরেক্ট থানা মে যাবেই তুই, এখন ডাইরেক্ট 5 লাখ টাকা লাগি কিন্তু, নহলে নাই মানম, ডাইরেক্ট 5 লাখ টাকা লাগি, নহলে গরু চোর মে ফসাই দেম তোকে। নাই নাই এগুলা বাদ জাহাঁ নাই বল চলবে, মই তোকে 5 লাখ টাকা দিয়ে দেম, মই কালকে দিয়ে দেম কিন্তু ডাইরেক্ট শিওর দেম। শিওর দেবে তো? হ্যাঁ দেম। তবে হলে ঠিক আছে এখন যা, যদি নাই দেবে কালকে হলে তো গম পাইলে, মই তো তোর কথা সব শুনলো, মোর বেটা भी শুই না है। হ্যাঁ উকের পিছে গম পাই যাবে, ডাইরেক্ট থানা মে যাবে, বুঝ পালে? তো এখন যা তুই যা, কালকে কিন্তু আইন দেবে। ঠিক আছে আইন দেম দাদা। ঠিক আছে আইন দেবে, যা এখন। এ বা চৌকিদার গেলে? হ্যাঁ গেলে উঠ, ডাইরেক্ট 5 লাখ টাকা পাই যাবো, চিন্তা নাই কর। এ বা 5 লাখ টাকা পালে মোকে 1.5 লাখ টাকা বাইক কিন দিবে তো? ठीक है, तो उठ के चल। तो साला बहुत টেঙ্গর रही, ভ্যাকসিন করলে হয় না বলতো? ভ্যাকসিন কারণে তো এখন 5 লাখ টাকা পালো। হ্যাঁ, ওটাও কার পয়সা বলতে সোচতি? এই বাগান কে গরু গুলা মই জানিন তো চকিদার টাকার কথাটা। ওটা কারণ তো মই ভ্যাকসিন করলে ওকে লাগে ঝগড়া করলো, নাহলে কি কারণ ঝগড়া করতে? ওটা কারণ থেকে ঝগড়া করলো। মই ওকের কথা সব গম পাই লাগে, গম পাই লাগে ভি দেখি। ওটা কারণ তো মই সোচতি ও চালা আমিন কে গরু গুলা ইয়ে চড়াই রাখি জানি। মই সোচতে ওটা কারণ তো ভ্যাকসিন কর দিলে পয়সা গুলা সব লইতে না আমি কামে খাটাই দেম। কি বলতি, আইডিয়াটা কিরকম লাগলে? আরে বেটা, তোর আইডিয়া আর আইডিয়া মজা লাগ গেলে। চল, এখন যাবই, চল মজা করবই ঘরে। চল চল চল, আজকে মুরগি একটা মারাবই, মজা সে ভাত খাবই। কালকে আবই, 5 লাখ টাকা লই করে যাবই। ওকর পিছে তোকে বাইক লিয়ে দিব, বাকি গিলা আর কিবা কামে খাটাই দেব। চল। এ বা, মকে কিন্তু বাইক লিয়ে দেবে কহো? লে দেবো রে, কালে চিন্তা করতে। চল, এখন ঘর চল। এ মাংরে, তোকে মই ঘরে খুঁজ চল তো তুই হিয়া কি করতি? এনে হিয়া আইতে বইটা, ঘরে কেউ নাই, ভালো নাই লাগতে। কাহা গেলেন যে কে জানি কাহা গেলেন, কোটাও ছুয়া নাকে। আর বাপ বেটা তো বাগান দিকে নিকলে গেলে, এখন নাকি নাই আহে। ঘরে ভালোই না লাগতে, কেন ভয় ভয় লাগল ঘরটা মে। চল তো এক জায়গায় যাই। যাবই? কাহা যাবে? তো চল তো, মই তোকে বাতাবো না কাহা বললে না যাবো। কাপড়া সিলাই গেলে চল না, দর্জি দোকান যাবো। মই একলা হতি, টাকার সে তোকে খুঁজ চলা। ঠিক ও কাপড়া সিলাই গেলে চল তবে। রহ, মই ঘর সে আছি, তো হিয়া বই থাকবে, এখানে আছি। হ্যাঁ, যা, জলদি আবে খালি। মা তো হিয়া বসে লাগি বাতকে হাঁকাতে। কেনে হাঁকাতে? মই এক জায়গায় যাই গেলে লাহি। কাহা যাবে যে? দোকান যাম বলছি, দোকান তোর কাকি শুনে। এমা একটা বাত না। কি বাত বল? কি বাত মানে মা, ঘরে একলাই বলে একলে বলে বা তো হিয়া বলে নাই পারাতে নাই বলম। তবে হলে মই দোকান যাইকে আছি, তার পিছে বলবে। তো বাকে বল দিবে মা দোকান গেলে বলছে। হ্যাঁ, খালি জলদি আবে, মানে একদম তো একবার দেখলে না ফুর্তি হয়ে যাবে, মানে একদম মজা খবর একটা। হ্যাঁ মা, হ্যাঁ, যা বল দেবে, যা। মই যাবে ফুর্তি হবে না দুঃখে হবে, তোরা জানি কি খবর। মজা খবর বলতি। মই দোকান চাই লেবো, তার পিছে দেখুম কি মজা খবর। তো বাকে বল দেবে মা দোকান গেলে বলছে। হ্যাঁ, জলদি আবে খালি। চল যাবে, চল। কাপড়া কই? কাপড়া কই মানে কাপড়ের দোকানে দেওয়া হয়। অনেক যাবই বললো কো, অনেক যাবই, চল। ও অনেক যাবে? হ্যাঁ, তো অনেক যাবে বলতি। চল চল তবে। পয়সাটা পাই গেলে সালা সবসে পহিলা ঘর একটা বানাম, ওকে পিছে বাইক একটা লেম। বাইক চালালে তো ময়ও চালাম। তার পিছে কি করম? তার পিছে গাড়ি একটা লিলেম। হ্যাঁ, ঘন্টা পাই গেলে হয়, খালি বেটাকে আইডিয়া লাগে না। কি হলে বাবু, তোর মা কই? মা দোকান যাহে, অলপ পিছে আবে, মানে কাকি সঙ্গে দোকান যাহে কো। বেটা, এই কথাগুলা যাকে তাকে নাই বল চলবে রে কিন্তু হও, নহলে সবাই শুন পালে আমিনকের থানা কেস হইতে পারি, বুঝ পালে না? আর কি বলে, আমিন তো কি কি সইছি গম পাথি। তুই বাইক লেবে, মই ঘর বানাম, ওটার পিছারে কি কি যে নাই করম। কেতনা মজা লাগছে তোর আইডিয়া আর আইডিয়া। বেটা, মজা লাগলে তোর আইডিয়াটা দেখে। হ্যাঁ বা, মোর আইডিয়া খাতরা তো মই। ও তো আলে। হ্যাঁ, I গেল। কি হলে, কি জন্য এত তাড়াতাড়ি হাঁকাতারি? বাবুকে ভেজে দি হাঁকাইলে দোকান যাই রকো। কি হলে যে, কি দরকার হয় কি? মানে মজা খবর একটা লইকে আইনি বলে যে বাবু। মজা খবর মানে তুই শুনলে না 3 ফুট মান ঝাপাই দেবে, অত মজা খবর। মজা খবর তো বারু শুনবই। একটা बात না গম পাতি। আজকে যে হামিন के चौकीदार कहां जाते, तो बागान में चौकीदार नहीं करते, गाड़ी में सामान वामान उठाई करे जाते। तो मैं जिगा लोग कहां जाते बोलते, तो वो बोले मैं आज बागान में चौकीदार नहीं करूं, मैं बेलेग जगह घर ले मारे मैं থাকাম বলতে निकल के गेले को। तो बे आया लगते देख के बेचारा के इतना ভালো रहे चौकीदार का। Oh.